안녕하세요. 닥터진진의 치매 이야기 이진혁 원장입니다. 오늘은 코로나 이후의 후유증에 관해서 말씀을 드리려고 합니다. 코로나 증상도 증상이지만 여러 가지 후유증들이 나타나는 것은 코로나로 인해서 기관에 손상을 입으면서 나타나는 것으로 보고 있습니다. 오늘은 코로나 후유증이 나타났을 때 어떤 한약을 복용하는 것이 좀 도움이 되는지 알아보려고 합니다. 제일 흔한 것은 두통하고 마른 기침이 계속 난다든지 계속 토할 것 같아요, 냄새가 안 맡아져요, 당뇨가 좀 심해졌어요 하시는 경우도 본 적이 있고요. 한약 같은 경우는 환자의 상태에 따라서 맞춤 케어하는 일종의 맞춤 의학이라고 할 수 있는데요. 어느 기관에 손상을 입었는가에 따라서 다른 증상들이 나타나게 되기 때문에 한약은 상당히 강점이 있다고 할 수 있고요. 마른 기침이 나올 때에는 도라지청이나 도라지를 이용한 용각산 같은 것을 드시는 게 도움이 될 수 있는데요. 한약에서 도라지는 가슴이 답답하고 마른 기침이 날 때 사용할 수 있는 약으로 알려져 있습니다. 도라지 무침은 안 되나요? 라고 물어보신다면 별다른 효과를 보지 못하실 것 같아요. 도라지는 말렸을 때 유효 성분이 만들어지기 때문에 도라지청이나 용각산을 이용하시는 것이 도움이 되실 것 같고요. 몸살이 나서 온몸이 맞은 것 같아요 라고 말씀하실 때는 갈근탕 종류가 도움이 되실 겁니다. 특히 목과 어깨 쪽이 뻣뻣할 때는 갈근탕에 들어가는 갈근이 목과 어깨 쪽의 근육을 풀어주는 데 효과적이기 때문에 좋을 것 같고요. 콧물이 줄줄 흐르면서 기침이 나고 힘들 때에는 약국에서 한약으로 된 약들도 많이 주시더라고요. 마황이라는 약재가 들어간 약을 드신다면 좀 더 효과적으로 콧물을 가라앉히는 데 도움이 되실 것 같아요. 토할 것 같거나 자꾸 구역질이 나올 때는 생강차를 이용해 보시면 좋겠어요. 생강은 구토중추에 작용해서 구역질이 나는 걸 막아주고요. 구역질을 일으키는 원인 물질들을 제거하는 역할도 한다고 알려져 있습니다. 생강차 같은 경우는 미각을 잃어버리셨거나 후각을 잃어버리셨을 때에도 도움이 될 수 있기 때문에 코로나 이후로 미각이나 후각에 문제가 생긴 분들은 한번 이용해 보시기 바랍니다. 한약을 이용한 치료가 메인 치료가 되지 않더라도 코로나 바이러스가 몸에서 퍼지는 것을 어느 정도 막아줄 수 있고, 사이토카인 폭풍으로 인해서 증상이 심해지는 것을 가라앉히고 증상을 빨리 경감시키는 데는 확실히 도움이 되는 것 같고요. 실제로 일본 감염증학회의 경우에도 몸에서 NK셀의 활성을 높여서 코로나를 치료하는데 한약이 효과가 있다고 논문이 올라와 있습니다. 중국에서는 예전부터 한약을 이용한 치료에 많이 신경을 썼는데요. 중국의 약품관리국에서는 코로나19의 한약을 이용했을 때 훨씬 효과적으로 치료하는 데 도움이 됐다고 발표를 했습니다. 유럽에 있는 이탈리아나 네덜란드에서도 많은 코로나 환자들에게 한약을 이용한 치료를 하고 있습니다. 오늘은 여러분들께 좀 도움이 될 수 있는 코로나 후유증에 대해서 말씀을 드렸고요. 다음에도 또 유익한 내용을 가지고 찾아오도록 하겠습니다. 구독, 좋아요 부탁드리고요. 감사합니다.